지원이 이슈를 큰 박수로 함께하도록 하겠습니다. 박수 주세요. 우리께 남자랄게 남자랄게 김호와 남자랄고 남자리도 남자답게 화만큰하게 내 손을 잡아줘 한 동안 보일 텐데 벌써 일찍을 순 없어 남자답게 화만큰하게 내게 웃어줘 우우우우우우 너의 구원에 느낄 수 있게 반짝놀게 반짝놀게 지우지 않는 조합 손에 깨워 슬픔과 기름을 사랑해 하늘이 너에게 고맙다 나만 말 못해서 남자 앞에 반짝놀게 내 손을 잡아줘 계속 남고 있는 걸 쉬는 숨을 쉬는 순간 없어 남자 앞에 반짝놀게 내게로 가둬 모두 우리의 부활을 안길 수 있게 남자 앞에 반짝놀게 순간뿐게 순간뿐게 너의 부활을 안길 수 있게 순간뿐게 손 한 번만 흔들어 볼까요? 안녕하세요 지훈이 잘 보이시죠? 저는 여러분들의 얼굴이 딱 안 보여요 그래서 지훈이가 확인할 길은 여러분들의 박수 함성밖에 확인할 길이 없어 잘 사신 분들만 박수 함성 좋습니다 물 좀 한 번 마시고 해도 될까요? 아유 이렇게 또 착하실 수가 없어 물 좀 마시게요 잘생겼다 누구야 잘생겼다 누구야 누구 잘생겼다 누구야 누구 느끼려고 왔습니다 여러분의 에너지원 지훈이 인사드립니다 반갑습니다 무대에서 여러분들까지 너무 멀어 잘 안 보이지만 그래도 여러분들은 제가 잘 보이시면 돼요 아시겠죠? 예쁘게 나와요? 네 여러분들 이제부터 지훈이랑 함께 달려야 되는데 어 방금 전에 에너지보다는 조금 더 업이 돼야 됩니다 이제 앞으로 많은 가수분들 나오실건데 그분들에게 쏟아야 될 에너지를 또 충전하려면 지금 저랑 또 미리 준비를 해야 돼요 아시겠죠? 네 그런 마음으로 같이 즐겼으면 좋겠습니다 어떻게 우리 화이팅 넘치는 노래를 이번에 이제 해볼건데요 여러분들을 같이 했으면 좋겠어요 우리 횡성의 힘을 보여줬으면 좋겠는데 어 지훈이가 사랑해 우리 자기야 하면 여러분들은 화이팅을 지시면 됩니다 아시겠어요? 얼마나 잘하시는지 한번 보도록 하겠습니다 사랑해 우리 자기야 사랑해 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 좋습니다 이 에너지 그대로 갈건데요 어 지훈이가 마이크를 넘기면 여러분들은 박자를 잘 타고 들어가서 화이팅 아주 힘차게 해주시면 됩니다 약수 나는 정말 이거 지훈이랑 같이 잘할 자신있다 하시는 분들만 박수 좋습니다 이 에너지 그대로 가지고 지훈이 자기야 화이팅 바로 달려가도록 하겠습니다 여러분이 박수 받고 갈게요 다같이 박수 그 앨범 나의 답변 를 화이팅! 화이팅! 눈이 눈네요 믿던 차이 내가 여기에 있어요 발걸음 이뤄서 크게 한 번 소리 질러 아싹 아싹 한 달에 나 갈려간다 눈이 눈네요 믿던 차이 홀리 궁금하세요 끝내 주는 날 보여줄게요 완벽한 장rium 눈을 위로 와 이제 화이 홀라! 이owego시에 좋아 해외을 화이팅 화이팅! 화이팅! 창디야! 창임할 수 있어 내가 한 날 있잖아 창디야! 창임할 수 있어 백살에는 비타린 사랑한 너뿐을 내서 너랑 맞춰봐요 내가 했던 당신 끝에서 자녀들을 예쁘게 잘 해줄게요 자기야 파이팅! 아이 자고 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 자기야 좋습니다 너랑 맞춰봐요 사랑해 우리 생선 파이팅! 우리의 눈두네요 미스찬이 어디도 누워주세요 끝내 두 눈을 보여줄게요 나는 나를 향해 나는 너랑 유지하니 스스로여 저 하늘에 하니 우리의 눈두네요 우리의 눈두네요 우리의 눈두네요 우리의 눈두네요 자기야 자기야 자기 말 수 있어 내 딸이 내 딸이 사랑해 자기야 자기 말 수 있어 내가 아이들 나를 향해 내 딸이 내 딸이 내 딸이 내 딸이 자기야 화이팅 영원히 사랑해요 자기야 화이팅 자기야 자기 할 수 있어 너가 있다 이 사람 자기야 자기 할 수 있어 내 사랑은 위탑인 내 사랑은 너뿐에 달래서 혼만 안 봐줘봐요 내 사랑은 당신이 있겠어 찾아주를 내 뿐이 다 돼줄게요 자기야 1 2 3 4 화이팅 1 2 3 4 화이팅 다 같이 박수 나는 화이팅 각자 잘 타고 들어가셨다 손 한 번 들어봐 어디서 제일 많이 나왔나 진짜 진심으로 진짜에요? 이렇게 잘 하셨다고 사랑해 우리 횡성 좋습니다 너무 감사해요 그런데 여러분들 이렇게 화이팅을 하니까 이제 점점 슬슬 열이 막 나기 시작합니다 여러분들 안 덥죠? 나만 혼자 뭔가 괜찮아요? 얼마까지만 해도 덥다 덥다 더워 죽겠다 더워 죽겠다 했는데 이제 좀 쌀쌀해요 그쵸? 지금부터 여러분들과 이제 열을 좀 같이 올려볼 거예요 조금이라도 내 속에서 열이 나면 내 몸에 있는 병들이 조금씩 치워가 된다는 얘기를 제가 들었거든요 그래서 지금부터 우리 몸에서 건강한 에너지를 한번 만들어 버린 거예요 그러려면 말을 하든 손뼉을 치든 손을 흔들든 춤을 추든 계속 열을 좀 내야 됩니다 아시겠어요? 그렇죠 오늘은 모두가 다 행복하고 건강해야되는 날이니까 그렇게 같이 건강한 에너지 같이 부어내면서 이 시간을 한번 달려가도록 하겠습니다 어 이제 좀 제대로 노실 준비는 되셨어요? 아까랑 또 에너지가 달라졌네 노실 준비 다 되셨나요? 네 진짜 대신 분들만 박수하면서 그런데 왜 거기 끄트머리는 안 하는 거야? 거기도 준비됐죠? 좋습니다 저는 다 보입니다 지금 좋아요 여러분들이 보내주시는 열정만큼이나 우리 강원특별자치도 우리 도빈 여러분들 생활체육대회 그 생활이 뭐예요? 생활체육은 건강입니다 오늘 그 건강한 에너지 여러분들 함께 나누면서 여러분의 박수 받으면서 바로 갈 건데요 준비되신 분들만 같이 박수 항상 박수 갑니다 고맙습니다. 고맙습니다. 그땐 한가와 모두 별이 꽃다나봐 그땐 뒤로나서 후회를 할 거야 희미한 희미한 희력 속에 너의 이름 불러도 다시 볼 수 없던 사랑한 사람 아 사랑아 나를 두고 떠나갔지만 나만 두고 달려도든 다시 말을 찾지마 아 원칭이야 그댄 나를 찾는다 해도 그땐 내가 먼저 뒤돌아서 그댈 볼 수 없으니 여러분 가만히 가실 거예요 파티 파티 자기의 사랑인 건 정말 몰랐니? 자기야 행복인 건 이젠 알겠니? 자기 이름에서 사랑을 하라고 사랑을 하면서 처리를 해줘 맘만의 사랑은 맘만의 행복은 말로는 설명할 수가 없잖아요 그리고 또 어떤 점 좋아해 언저분 좋아해 언저분 좋아해 언저분 좋아해 자리가 좋아 멋진 그대 자기야 좋아 자기야 좋아 정말 몰랐니 제일 약한 곡인걸 이제는 알겠니 여러분 안들려 여러분 즐거운 집 앞에 박수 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 바뀐 첨바지 갈아입고 후예 나사나 오늘 따라 보고싶어 넌 나 보셔 햇보보를 찾아가지 마라 넌의 모습이 넌의 모습은 멋진 흘렸어 후우 우리의 시곱에 날마칠때로 사랑을 낼 수 아살로 흔들만을 묻힐 것 같은 예감 때문에 돌아오는 길이 눈물처럼 들었어 아살로 내가 믿어도 행복하지만 너는 내 남자지 그래도 혼자 너는 내 남자 아살로 여러분 얼마나 행복하시면 우리 한화의 흑끼리와 비보 파이팅! 오였던 우연이 우연이 많은 많은 저 사랑 남자들 나의 흑끼리와 나의 흑끼리와 나의 흑끼리와 나의 흑끼리와 난 벌써 욕소했다고 난 벌써 잊어버렸다고 난 벌써 잊어버렸다고 요 정말 정말 행복해야 되는데 요 요 잘 안 들려요 뭐라고요? 박자를 맞춰서 에이! 컷! 가자 가자 야 진짜 와 너무 좋다 너무 좋다 어머 뒤로 더 가고 싶었는데 근데 음악이 잘 안 들려가지고 더 가고 싶어도 못 갔어요 야 아니 근데 내려갔더니 어쩜 그렇게 흥이 다들 그렇게 막 드세요 어머 나 안 내려갔으면 큰일 날뻔했어 와 일로 와요? 나 그럼 무대 밑에서 노래 부를까? 어머 미치겠네 나 못 가? 그래 좋아 이제부터 그러면 어차피 여러분들 가까이서 보고 싶어서 지연이가 여기까지 왔는데 가까이서 어떻게 노래나 같이 불러볼까요? 뭐 딴 거 있어요 오늘 같은 날은 같이 노래 부르고 노는 거지 뭐 맞아요 안 맞아요? 맞으면 박수 한 번 주세요 박수요! 와 그럼 오늘 오시는 여러분들은 얼마나 노래를 그동안 말을 참고 숨겨놨다가 오늘 토해내는 여러분들 되시라고 지연이가 같이 부를 건데 얼마나 열심히 부르는지 얼마나 잘하는지 한 번 같이 불러도 될까요? 네? 오케이 그러면 여러분들과 같이 노래 한번 불러보도록 하겠습니다 여러분 이제 마지막 곡이 됩니다 언제 또 지훈이가 여러분들과 마주해서 이렇게 노래를 부를 날이 또 있을까 싶지만 오늘이 마지막인 것처럼 여러분들과 함께 하나가 돼서 이 시간 잘 마무리 지었으면 좋겠습니다 언제나 건강하시고요 행복하시고 다음에 뵙는 그날까지 정말 더 대박나는 여러분들 되시길 진심으로 바라면서 마지막 곡 여러분들과 같이 멋지게 마치면서 이만 인사드리도록 하겠습니다 여러분 지금까지 여러분의 에너지원 지원이었습니다 감사합니다 여기 계신 분들 양손 머리로 들어주세요 양손 머리로 그리고 우리 밝은 내일을 위해서 반짝반짝 비춰주세요 반짝반짝 박수 박수 그리움이 붙여서 시작! 자,zelf 예 Chemical 이 노래 신나게 준비하시면 1 2 1 2 3 내 꽃이, 내 꽃을 잃어버리 어디? 어디? 시작! 이 순간 이 순간 자려오르는 이를 불러 눈물을 흘리며 지가 나를 불러 지가 나를 불러 지가 나를 불러 한글자막 by 한효정 한글자막 by 한효정 한글자막 by 한효정 한글자막 by 한효정 한글자막 by 한효정